కిందటి వారం ఇతని తమ్ముడు వచ్చి రారా బయటకి. నోను ఎక్కడ దాకున్నావు? రారా. నమస్కారం. డాక్యుమెంట్ దగ్గర సంతకం పెట్టమంటే పెట్టలేదట. ఉన్న ఆస్తి మొత్తం మీకే రాసిస్తాం. మాకు చివరికి మిగిలింది ఒకే ఇల్లే. ఇది కూడా రాసిస్తే మేము రోడ్లో పడాలి. ఇలా మాటలతో వినేలా పొద్దు బాబుని ఇచ్చేయండి. సారీ భయ్. అయ్యా నా బాబుని తీసుకెళ్ళిపోతున్నాను, కాపాడండి అయ్యా. హలో బాస్, ఒక్క నిమిషం. ఏంటి? ఆ బాబుని ఇచ్చేయండి. మీరు చూసుకోవాలి కానీ చిన్నపిల్లలు తేడు సార్. నీకు సంబంధం లేని విషయం. అదంతా ఎందుకని బాబు ఇచ్చేయండి. ఎవరి మీద కట్టేసా తెలుసా? నేను ఎవరు తమ్ముడినా తెలుసా? ఎవడైతే నాకేట్లా. తమ్ముడు తప్పు చేశాడు, చచ్చాడు. ఇది మళ్ళీ రిపీట్ అయితే ఈడికి పట్టిన గతి నీకు పడుతుంది. ఈ శక్తితోనే పాలు పట్టాను, ఈ శక్తితోనే బువ్వా పెట్టాను, ఈ శక్తితోనే తలకు పోసాను, ఈ శక్తితోనే కాలు పిసికాను, ఈ శక్తితోనే పాదే మొయ్యాల. నిన్ను చంపినోన్ని వదిలిపెట్టను. నలుగురు ముందు కావాలి. పట్టండి.